హాయ్ హలో ఎలా ఉన్నారు అందరూ? సో ఈరోజు మీకు ఒక ఇంట్రెస్టింగ్ వంట చెప్తాను. పులిహోర. అయ్యయ్యో మీరు అనుకుంటున్న పులిహోర కాదండి, ఇది గుళ్ళో ప్రసాదంగా మనం తినే పులిహోర గురించి చెప్తున్నా. సో మనకి జనరల్గా అమ్మవారి టెంపుల్స్ అంతే బాగా గుర్తొచ్చేది పులిహోర కానీ పరమాన్నం కానీ. సో పులిహోర అంటే జనరల్ చాలామంది అమ్మో అది చాలా పెద్ద ప్రాసెస్ కదా అనుకుంటారు, కానీ ఇలా ఒకసారి ట్రై చేసి చూడండి. నెక్స్ట్ టైం ప్రతి ఫ్రైడే ఇదే కావాలని అడుగుతారు. సో ఎలా చేసుకోవాలో ఇప్పుడు మనం ఈ రెసిపీ గురించి తెలుసుకుందాం. ఇది ప్యూర్గా టెంపుల్ స్టైల్ అండి. మీరు కావాలంటే ఇంట్లో నార్మల్ కావాలంటే అది వేరే ప్యాటర్న్ ఉంటుంది, అది కూడా మీకు ఇందులో యాడ్ చేసి చెప్పేస్తాను. సో టెంపుల్ స్టైల్కి అయితే మీరు సింపుల్గా ఈ ఇంగ్రీడియంట్స్ ఫాలో అవ్వండి. శనగపప్పు, మినపప్పు, కొంచెం ఇవి దోరగా కొంచెం లైట్గా ఫ్రై చేసుకోవాలి. అండ్ ఇందులో పల్లీలు, అండ్ ఈ పౌడర్ అయితే చాలా ఇంపార్టెంట్ అండి టెంపుల్ స్టైల్ పులిహోరకి అయితే. సో పల్లీలు కూడా వేసుకున్నాక కొంచెం జీలకర్ర, ఆవాలు, అండ్ వీటితో పాటు కొంచెం మెంతులు అండ్ నువ్వులు కూడా. సో నువ్వులు మన డైలీ లైఫ్లో ఎంత యాడ్ చేసుకుంటే అంత మంచిది, ఎస్పెషల్లీ అమ్మాయిల కోసం. ఎందుకంటే ఇప్పట్లో చాలా వరకు అందరికీ బోన్ ఇష్యూస్ అనేది, అంటే బోన్స్ చాలా వీక్గా ఉంటున్నాయి ఎస్పెషల్లీ. దానివల్ల నేను ఇన్ని రోజులు వీడియోస్ చేయలేకపోయాను. సో ప్లీజ్ డూ టేక్ కేర్. అండ్ ఇది ఫైన్గా గ్రైండ్ చేసుకోవాలి. కొంచెం మిరియాలు కూడా వేసుకున్నాం ఇందులో. సో ఇది గ్రైండ్ చేసుకొని ఈ పౌడర్ని సపరేట్గా పెట్టేసుకుందాం మనం. సో ఇలా ఫైన్ పౌడర్ అయిపోతుంది కదా. సో ఈ చింతపండు వచ్చేసి మనం నానబెట్టుకునే చింతపండు అనమాట. ఇది ఉడకబెట్టింది అదంతా ఏం కాదు. సో జస్ట్ ఒక 15-20 మినిట్స్ నానబెట్టాక దాన్ని గ్రైండ్ చేసి పక్కన పెట్టేసుకోవచ్చు. ఇంకొక దాంట్లో ఆయిల్ వేసి ఆ చింతపండు పేస్ట్. సో మనం పులిహోర అంటే చింతపండు అది నానబెట్టి అది మళ్ళీ సపరేట్గా అది జ్యూస్ తీసి అది మరగాలి. సో పులిహోర అంటే చాలా జనరల్లీ పెద్ద ప్రాసెస్ అనుకుంటారు, కానీ ఇదైతే చాలా ఈజీగా అయిపోతుంది. సో ఆ పేస్ట్లోని కొంచెం పసుపు మంచిగా ఇలా కలిపేసుకున్నాక కొంచెం పాటి అల్లం. సో మీరు ఎంత చిన్నగా తురుముకుంటే అంత మంచిది. కొంతమంది అల్లం అక్కడక్కడ తగిలితే ఇష్టపడరు, ఎస్పెషల్లీ కొంతమంది చిన్నపిల్లలు ఉంటే. సో చిన్నగా కట్ చేసుకోండి. అండ్ కొంచెం మీరు బెల్లం యాడ్ చేసుకోండి, టేస్ట్ కొరకు బాగుంటుంది. సో ఈ ప్రాసెస్ ఒకవేళ మీరు ఫాలో అయినట్టయితే నెక్స్ట్ ప్రతి వారం కూడా పులిహోర మీ యొక్క లిస్ట్లో యాడ్ చేసుకోవచ్చు, అంత బాగుంటుంది. సో ఈ పేస్ట్ కూడా సపరేట్గా ఒక దాంట్లో పెట్టేసుకోండి. సో నెక్స్ట్ ఇప్పుడు ఇంకొక బౌల్ పెట్టేసుకొని, ఇది సపరేట్గా తీసుకున్నారు కదా, మళ్ళీ బౌల్ పెట్టేసుకొని ఇందులో జీడిపప్పు, పల్లీలు. సో నా రిక్వెస్ట్ కొరకు వేసారు మా మమ్మీ, జీడిపప్పులు ఎక్కువ వేశారు. ఎంత తినాలనిపిస్తుంది జీడిపప్పులు, ఇంకేం చేస్తాం. ఐ నో ఇట్ ఈస్ ఫ్యాట్, బట్ ఇట్ ఈస్ అ గుడ్ ఫ్యాట్ కదా. మనం తినే ఫ్యాట్ ఇంటేక్ కూడా ఏది మంచిదో ఏది చెడ్డదో తెలిసి తింటే మంచిది, ఏదైనా అతిగా చేయకూడదు. కాబట్టి అప్పుడప్పుడు మా మమ్మీ ఇలా చేసినప్పుడు తినేస్తూ ఉంటాను అన్నమాట. తర్వాత శనగపప్పు ఉండాలి కదా. తర్వాత కొంచెం ఆవాలు, తర్వాత కొంచెం ఎండుమిర్చి కూడా వేసుకోవాల్సి ఉంటుంది. సో కొంచెం స్పైసీగా కావాలనుకుంటే మీరు పచ్చిమిర్చి వేసుకోవచ్చు. పులిహోర నార్మల్గా మరీ అంత స్పైసీగా ఏమి ఉండదు, నార్మల్గా ఉంటుంది కాబట్టి మనం పచ్చిమిరపకాయలు కూడా అట్లా తురిమేసి వేసుకోవచ్చు. అండ్ ఎండుమిర్చి కూడా ఉండాల్సిందే. సో అక్కడక్కడ పెద్ద పెద్ద ఎండుమిర్చి, పచ్చిమిర్చి అంటే అప్పుడు మీకు కంప్లీట్ ఒక టెంపుల్లో ప్రసాదం వైబ్ అనేది మీకు వస్తుంది అన్నమాట. ఇలా కట్ చేసి వేసేసుకున్నాం కదా, మళ్ళీ కొంచెం అటు ఇటే కలిపేసేయండి. సో బాగా వేగనివ్వాలి. ఇప్పుడు కొంచెం కరివేపాకు మంచిగా కలుపుకొని, చిట్టపట్టలు ఆడుతుంది బాగా. కొంచెం ఇంగువ మనకి డైజెషన్కి మంచిది. కొంచెం పసుపు. సో వేడి వేడి అన్నం, ఇందులో మనం నెక్స్ట్ కొంచెం వేడి అన్నంలో నెయ్యి వేసుకోవాలి. నెయ్యి వేయగానే అన్నంలో అరోమా భలే ఉంటుంది కదా. ఇప్పుడు
ఇందులో మనం వేయించి పెట్టుకున్న పల్లీలు ఇదంతా వేసుకొని మళ్ళీ చింతపండు అది వేసుకున్నాం కదా, పసుపు అవంతా కలుపుకొనింది అది కూడా యాడ్ చేసుకొని, సో ఇది మన పులుపుకి తగినంత పులుపుకి తగినంత వేసుకోవచ్చు. మీకు కావాలంటే అది స్టోర్ కూడా పెట్టుకోవచ్చు అనమాట. నెక్స్ట్ టైం ఎప్పుడైనా ఇమీడియట్గా మీకు కావాలనుకున్నప్పుడు కొంచెం క్వాంటిటీలో మీరు అది మిగిల్చుకోవచ్చు అనమాట. తర్వాత ఈ మెయిన్ ఇంగ్రీడియంట్ ఈ పౌడర్, మనకి టెంపుల్ స్టైల్ వద్దనుకుంటే ఈ పౌడర్ మీరు స్కిప్ చేయొచ్చు. టెంపుల్ స్టైల్ కావాలంటే మీరు ఈ పౌడర్ యాడ్ చేసుకోవచ్చు. అంతే, ఇంత చాలా సింపుల్ అసలు. సో అంత పెద్ద ప్రాసెస్ ఏం లేదు. చూసారు కదా, సో పులిహోర రెడీ అయిపోయింది. సో దీనికి మా మమ్మీ కాంబినేషన్ వచ్చి పొటాటో ఫ్రై చేసి పెట్టారు. సూపర్గా ఉంది అసలు, డెడ్లీ కాంబినేషన్ అసలు. నాకైతే పర్టికులర్గా ఇంట్లో కాదు కానీ గుళ్ళ ప్రసాదం వైబే వచ్చింది. ఎందుకంటే పల్లీలు జీడిపప్పులు కూడా బాగా ఎక్కువ వేశారు కాబట్టి. సో చాలా బాగా నచ్చింది. సో మీరు ఇంట్లో ఒకసారి ట్రై చేసి ఎలా కుదిరిందో నాకు కమెంట్ చేసి చెప్పండి. థ్యాంక్ యూ.